세월이라는 무게를 버티게 해준 아버지 세대의 명시. 고요한 시간입니다. 50년, 60년 쉴 틈 없이 달려온 긴 여정. 잠시 쉼표를 찍고 뒤를 돌아보니 그 세월의 무게가 어깨를 짓누르고 있진 않으신가요? 괜찮습니다. 묵묵히 그 길을 걸어온 당신의 삶 자체가 가장 숭고한 시였으니까요. 우리 아버지 세대에게 시는 단순한 문학이 아니었습니다. 힘든 시절 소주 한 잔 기울이며 친구와 함께 읊조리던 정이었고 말로 다하지 못한 사랑이었죠. 전쟁의 포화 속에서도 가난의 배고픔 속에서도 시는 늘 당신 곁을 지켰습니다. 오늘 저희는 아버지 세대가 가장 사랑했던 명시 32편을 차근차근 들려드리려 합니다. 눈을 감으셔도 좋습니다. 창밖을 바라보셔도 좋아요. 이 시간은 복잡한 세상을 잊고 가장 순수했던 당신의 내면으로 돌아가는 통로가 될 겁니다. 준비되셨나요? 가장 먼저 돌아갈 곳은 고향입니다. 어머니의 따뜻한 품과 흙냄새 나던 그 마음의 고향으로 함께 떠나보시죠. 제1장 고향과 어머니, 잃어버린 마음의 고향을 찾아서. 첫 번째 장은 고향과 어머니입니다. 시대의 경랑 속에 고향을 떠나야 했던 우리 아버지들. 당신의 가슴 속에는 언제나 맑은 시냇물처럼 흐르는 그리움이 있었습니다. 가장 먼저 김소월 시인의 진달래꽃을 들어보시죠. 진달래꽃 김소월. 나 보기가 역겨워. 가실 때에는 말없이 고이 보내 드리오리다. 영변의 약산 진달래꽃 아름 따다 가실 길에 뿌리오리다. 가시는 걸음 놓인 그 꽃을 사뿐히 즐겨 밟고 가시옵소서. 나 보기가 역겨워. 가실 때에는 죽어도 아니 눈물 흘리오리다. 이별의 아픔을 이토록 아름답게 승화시킨 시가 또 있을까요? 당신도 그랬습니다. 고향을 떠날 때 어머니의 손을 뿌리칠 수밖에 없었던 그 아침. 버스 정류장에서 작아져가는 어머니의 모습을 차마 돌아보지 못했던 그 순간. 죽어도 아니 눈물 흘리오리다던 다짐과 달리 버스 뒷좌석에서 소리 없이 울었던 그 기억. 아직도 선명하지 않으신가요? 정지용 시인의 향수입니다. 향수 정지용. 넓은 벌 동쪽 끝으로. 옛 이야기 지줄대는 실개천이 회돌아 나가고 얼룩배기 황소가 해설피 금빛 게으른 울음을 우는 곳. 그곳이 차마 꾸맨들 이칠리야. 지화로에 재가 식어지면 비인 밭의 밤바람 소리 말을 달리고 엷은 졸음에 겨운 늙으신 아버지가 집베개를 돋아 고이시는 곳. 그곳이 차마 꾸맨들 이칠리야. 그곳이 차마 꾸맨들 이칠리야. 고향의 풍경이 한 폭의 수채화처럼 펼쳐지죠. 당신의 고향에도 그런 실개천이 있었나요? 아니면 뒷산의 소나무 숲이었을까요? 어머니가 저녁 짓는 연기가 피어오르던 초가지붕, 아버지가 일 마치고 돌아오시던 그 돌담길. 그 모든 것들이 이제는 기억 속에만 남았습니다. 박목월 시인의 나그네입니다. 나그네 박목월. 강나루 건너서 밀밭 길을 구름에 달 가듯이 가는 나그네. 길은 외줄기 남도 300리 술 익는 마을마다 타는 저녁놀 구름에 달 가듯이 가는 나그네. 강나루 건너서 밀밭 길을. 얼마나 많은 길을 걸어왔습니까? 서울로, 부산으로, 대구로 일자리를 찾아 떠났던 그 발걸음들. 길은 외줄기처럼 선택의 여지가 없었던 당신의 젊은 시절. 고향을 떠나지 않으면 가족을 먹여 살릴 수 없었고 떠나면 그리움을 안고 살아야 했던 그 이중의 고통을 당신은 묵묵히 견뎌냈습니다. 이육사 시인의 절정을 들어보시죠. 절정 이육사. 매운 계절의 채찍에 갈겨
마침내 북방으로 휩쓸려 오다. 하늘도 그만 지쳐 끝난 고원. 서리빨 칼날진 그 위에 서다. 어데다 무릎을 꿇어야 하나. 한 발 제겨 디딜 곳조차 없다. 이러매 눈 감아 생각해 볼 밖에. 겨울은 강철로 된 무지갠가 보다. 매운 계절의 채찍에 갈겨. 일제강점기 독립을 위해 싸우던 시인의 절규입니다. 하지만 이 시는 단지 민족의 고통만을 담은 게 아닙니다. 가족을 위해, 자식을 위해 매운 계절의 채찍을 맞으며 살아야 했던 모든 아버지들의 이야기죠. 당신도 그랬습니다. 상사에게 고개 숙이고 부당한 대우에도 참아야 했던 그 순간들. 하지만 겨울은 강철로 된 무지개라는 시인의 말처럼 당신은 그 고통 속에서도 희망을 잃지 않았습니다. 백석 시인의 나와 나타샤와 흰 당나귀입니다. 나와 나타샤와 흰 당나귀. 백석. 가난한 내가 아름다운 나타샤를 사랑해서 오늘 밤은 푹푹 눈이 내린다. 나타샤를 사랑은 하고 눈은 푹푹 날리고 나는 혼자 쓸쓸히 앉아 소주를 마신다. 소주를 마시며 생각한다. 나타샤와 나는 눈이 푹푹 쌓이는 밤 흰 당나귀 타고 산골로 가자. 출출이 우는 깊은 산골로 가 마가리에 살자. 가난했지만 사랑이 있었던 그 시절. 어머니가 해주신 보리밥 한 그릇이 세상 어떤 진수성찬보다 맛있었던 그때. 남루한 옷을 입었어도 마음만은 부자였던 그 시간들. 산골로 가자. 출출이 우는 깊은 산골로 가 마가리에 살자던 소박한 꿈. 당신은 그런 꿈을 가슴에 품고 살아왔습니다. 김영랑 시인의 모란이 피기까지는입니다. 모란이 피기까지는. 김영랑. 모란이 피기까지는. 나는 아직 나의 봄을 기다리고 있을 테요. 모란이 뚝뚝 떨어져 버린 날. 나는 비로소 봄을 여인 서름에 잠길 테요. 5월 어느 날 그 하루 무덥던 날. 떨어져 누운 꽃잎마저 시들어버리고는 천지의 모란은 자취도 없어지고 뻗쳐오르던 내 보람 서운케 무너졌느니 모란이 지고 말면 그뿐 내 한 해는 다 가고 말아. 360날 한양 섭섭해 우옵내다. 당신도 봄을 기다렸습니다. 가난이 끝나고 전쟁이 끝나고 고단함이 끝날 그 봄을. 그리고 마침내 봄이 왔을 때 당신은 자식들을 대학에 보낼 수 있었고 내 집 마련의 꿈을 이룰 수 있었죠. 하지만 모란이 지고 말면 그뿐이듯 그 기쁨도 잠시. 또 다른 시련이 찾아왔습니다. 그래도 당신은 다시 견뎌냈습니다. 또 다른 봄을 기다리며. 그렇게 평생을 봄을 기다리고 봄을 여의며 살아온 것이 당신의 인생이었습니다. 마지막으로 나태주 시인의 풀꽃입니다. 풀꽃. 나태주. 자세히 보아야 예쁘다. 오래 보아야 사랑스럽다. 너도 그렇다. 고향도 어머니도 자세히 들여다봐야 그 소중함을 알 수 있었습니다. 바쁘게 살아오느라 미처 알아차리지 못했던 그 사랑의 깊이. 당신이 잃어버렸다고 생각한 것들은 사실 한 번도 떠난 적이 없습니다. 당신의 가슴속 가장 깊은 곳에 가장 단단한 뿌리로 남아 당신을 지탱하고 있으니까요. 어머니의 밥 먹었니? 몸 조심해라. 그 소박한 말들이 당신을 지금까지 살게 한 가장 큰 힘이었습니다. 제2장 청춘과 고뇌, 시대를 견뎌낸 강인함에. 두 번째 장은 청춘과 고뇌입니다. 당신의 청춘은 고난의 역사와 함께했습니다. 전쟁, 가난, 그리고 나라의 성장을 위한 고독한 싸움. 당신의 이마에 새겨진 깊은 주름만큼 시는 당신의 고뇌와 저항 정신을 고스란히 담아냈습니다. 먼저 윤동주 시인의 서시를 들어보시죠. 서시. 윤동주. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 잎새에 이는 바람에도 나는 괴로워했다.
별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 29의 나이에 일본 감옥에서 생을 마감한 시인의 다짐입니다. 당신도 기억하시죠? 젊은 시절 이 시를 읽으며 가슴이 뜨거워졌던 그 순간을요. 나한테 주어진 길을 걸어가야겠다. 당신에게 주어진 길은 어쩌면 원하지 않았던 길이었을지도 모릅니다. 하지만 당신은 그 길을 묵묵히 걸어갔습니다. 별을 노래하는 마음으로 부끄럼 없이. 그것이 당신의 청춘이었고 당신의 자랑이었습니다. 이상화 시인의 빼앗긴 들에도 봄은 오는가입니다. 빼앗긴 들에도 봄은 오는가. 이상화. 지금은 남의 땅 빼앗긴 들에도 봄은 오는가. 나는 온몸에 햇살을 받고 푸른 하늘 푸른 들이 맞붙은 곳으로 가르마 같은 논길을 따라 꿈속을 가득 걸어만 간다. 입술을 담은 하늘아 되라. 내 마음에는 내 혼자 온 것 같지를 않구나. 나비 제비야 깜짝이는 예쁜 날개야. 아가씨야 사철 밟았고 이들을 좋아 뛰던 사람들아. 나는 온몸에 풋내를 띠고 푸른 웃음 푸른 서름이 어우러진 사이로 다리를 절며 하루를 걷는다. 빼앗긴 들에도 봄은 오는가. 일제강점기를 살았던 조부모 세대의 절규입니다. 그리고 전쟁의 폐허 위에서 새 나라를 건설해야 했던 아버지 세대의 물음이기도 했죠. 당신의 청춘도 마찬가지였습니다. 들을 빼앗겨 봄조차 빼앗기겠네. 가난이 당신에게서 청춘을, 꿈을, 사랑까지 빼앗아 가려 했습니다. 하지만 당신은 포기하지 않았습니다. 다리를 절며서라도 한 걸음 한 걸음 걸어갔습니다. 한용운 시인의 님의 침묵입니다. 님의 침묵. 한용운. 님은 갔습니다. 아, 사랑하는 나의 님은 갔습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 차마 떨치고 갔습니다. 황금의 꽃같이 굳은 님의 맹세는 차디찬 티끌이 되어서 한숨의 미풍에 날아갔습니다. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수박이에 들이부었습니다. 우리는 만날 때에 떠날 것을 염려하는 것과 같이 떠날 때에 다시 만날 것을 믿습니다. 떠날 때에 다시 만날 것을 믿습니다. 희망, 그것이 당신을 지탱한 힘이었습니다. 독립을 향한 시인의 간절함처럼 당신도 언젠가는 나아질 거라는 믿음을 가졌죠. 자식들은 나보다 나은 삶을 살 거라는 확신, 더 나은 내일이 올 거라는 희망, 새 희망의 정수박이에 들이부었습니다. 당신도 슬픔을 희망으로 바꾸며 살았습니다. 그 희망 하나로 오늘을 견뎌냈고 내일을 준비했습니다. 신동엽 시인의 껍데기는 가라 입니다. 껍데기는 가라 신동엽. 껍데기는 가라. 4월도 알맹이만 남고 껍데기는 가라. 껍데기는 가라. 동학년 곰나루에 그 아우성만 살고 껍데기는 가라. 그리하여 다시 껍데기는 가라. 이곳에선 두 가슴과 그곳까지 내놓은 아사달 아사녀가 중립의 초래청 앞에 서서 부끄럼 빛내며 맞절할지니 껍데기는 가라. 한라에서 백두까지 향그러운 흙가슴만 남고 그 모든 쇠붙이는 가라. 껍데기는 가라. 허울뿐인 것들, 가짜들을 향한 외침입니다. 4.19 혁명의 정신을 담은 이 시는 부조리한 세상에 대한 저항이었죠. 당신도 그렇게 살았습니다. 거칠애 없이 정직하게 땀 흘리며 향그러운 흙가슴처럼 순수하게 진실하게 화려한 말보다는 묵묵한 행동으로 자신의 삶을 증명했습니다. 김수영 시인의 풀입니다. 풀,
김수영. 풀이 눕는다. 비를 몰아오는 동풍에 눕는다. 풀은 눕고 드디어 울었다. 날이 흐려서 더 울다가 다시 누웠다. 풀이 눕는다. 바람보다도 더 빨리 눕는다. 바람보다도 더 빨리 울고 바람보다 먼저 일어난다. 날이 흐리고 풀이 눕는다. 발목까지, 발밑까지 눕는다. 바람보다 늦게 누워도 바람보다 먼저 일어나고 바람보다 늦게 울어도 바람보다 먼저 웃는다. 날이 흐리고 풀뿌리가 눕는다. 바람보다 먼저 일어난다. 이것이 당신의 모습입니다. 억압에 눕고 가난에 눕고 불의에 눕더라도 결국은 다시 일어섰던 당신. 바람보다 먼저 웃는다. 고통 속에서도 희망을 잃지 않았던 당신의 강인함입니다. 풀처럼 겸손하지만 질기게, 약해 보이지만 강하게. 당신은 그렇게 평생을 버텨냈고 마침내 승리했습니다. 윤동주 시인의 별해는 밤입니다. 별해는 밤 윤동주. 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헬 듯합니다. 가슴 속에 하나 둘 새겨지는 별을 이제 다 못 해는 것은 쉬이 아침이 오는 까닭이요. 내일 밤이 남은 까닭이요. 아직 나의 청춘이 다하지 않은 까닭입니다. 아직 나의 청춘이 다하지 않은 까닭입니다. 시인은 20몇 살의 나이에 이 시를 썼지만 이 구절은 모든 세대에게 울림을 줍니다. 당신의 청춘도 그랬습니다. 별을 헤며 꿈을 꾸고 내일을 기다리던 시절. 비록 지금은 육체가 늙었을지라도 그때 그 별을 해던 마음은 여전히 당신 안에 살아 있습니다. 내일 밤이 남은 까닭. 당신에게도 아직 내일이 있고 아직 헤아려야 할 별들이 남아 있습니다. 그 청춘의 마음을 잊지 마십시오. 스스로에게 물을 시간입니다. 당신은 젊은 시절 주어진 길을 두려워하지 않고 걸었습니다. 새벽 4시에 일어나 공장으로 향했고 한여름 뜨거운 철판 위에서 땀을 흘렸고 한겨울 찬바람 속에서도 일손을 놓지 않았습니다. 당신의 헌신과 용기가 오늘날 우리의 풍요를 만들었습니다. 한강의 기적, 산업화의 주역. 그 화려한 수식어 뒤에는 당신 같은 평범한 사람들의 비범한 땀과 눈물이 있었습니다. 당신의 청춘은 끝나지 않았습니다. 그때 그 뜨거웠던 마음은 여전히 당신 안에 살아있으니까요. 제3장 인생의 오득 60 인생의 깊은 깨달음을 얻다. 세 번째 장은 인생의 깨달음입니다. 모든 것이 빠르게 돌아가는 세상 속에서 잠시 멈춰 우리는 삶의 본질을 돌아봅니다. 이제는 버는 것보다 내려놓는 것에 지혜를 배워야 할 때입니다. 먼저 천상병 시인의 귀천을 들어보시죠. 귀천 천상병. 나 하늘로 돌아가리라. 새벽비에 와닿으면 쓰러지는 이슬 더불어 손에 손을 잡고 나 하늘로 돌아가리라. 노을빛 함께 단둘이서 기슭에서 놀다가 구름 손짓하면은 나 하늘로 돌아가리라. 아름다운 이 세상 소풍 끝내는 날 가서 아름다웠더라고 말하리라. 아름다운 이 세상 소풍 끝내는 날. 우리의 삶은 소풍과 같습니다. 아침에 도시락을 싸들고 떠났다가 저녁이 되면 집으로 돌아가는 것처럼 우리도 이 세상에 잠시 머물렀다가 하늘로 돌아갑니다. 성공도 실패도 가진 것도 잃은 것도 결국 다 빌려 쓴 것들입니다. 소풍을 마치고 돌아갈 때 우리가 가져가는 건 오직 추억뿐이죠. 당신은 어떤 추억을 가져가시겠습니까? 아름다웠더라고 말할 수 있는 추억들을. 김춘수 시인의 꽃입니다. 꽃 김춘수. 내가 그의 이름을 불러주기 전에는 그는 다만 하나의 몸짓에 지나지 않았다.
내가 그의 이름을 불러주었을 때 그는 나에게로 와서 꽃이 되었다. 내가 그의 이름을 불러준 것처럼 나의 이 빛깔과 향기에 알맞은 누가 나의 이름을 불러다오. 그에게로 가서 나도 그의 꽃이 되고 싶다. 우리들은 모두도 무엇이 되고 싶다. 나는 너에게, 너는 나에게 잊혀지지 않는 하나의 의미가 되고 싶다. 잊혀지지 않는 하나의 의미가 되고 싶다. 당신의 삶은 이미 의미 있었습니다. 가족에게, 친구에게, 동료에게 당신은 잊혀지지 않는 존재였습니다. 누군가의 이름을 불러주고 누군가에게 이름을 불려진다는 것. 그것이 바로 사랑이고 관계이고 삶의 의미입니다. 이제 남은 시간은 가장 소중한 당신 자신을 위해 사용하십시오. 당신 자신의 이름을, 당신 자신의 의미를 다시 한번 불러주십시오. 도종환 시인의 흔들리며 피는 꽃을 들어보시죠. 흔들리며 피는 꽃, 도종환. 흔들리지 않고 피는 꽃이 어디 있으랴. 이 세상 그 어떤 아름다운 꽃들도 다 흔들리면서 피었나니, 흔들리면서 줄기를 곧게 세웠나니, 흔들리지 않고 가는 사랑이 어디 있으랴. 젖지 않고 피는 꽃이 어디 있으랴. 이 세상 그 어떤 빛나는 꽃들도 다 젖으며 피었나니, 바람과 비에 젖으며 꽃은 피었나니, 바람과 비에 젖으며 피어본 적 없는 나는 내 사랑이 피었다고 말할 수 없으리. 흔들리지 않고 피는 꽃이 어디 있으랴. 당신도 흔들렸습니다. 수없이 넘어지고 좌절하고 울었죠. 하지만 그렇게 흔들리며 당신은 피어났습니다. 바람과 비에 젖으며 더 단단해졌고 더 깊어졌습니다. 흔들리면서 줄기를 곧게 세웠나니 고통이 당신을 굽히지 못했습니다. 오히려 더 곧게 만들었죠. 그 고통이 없었다면 지금의 당신도 없었을 겁니다. 이제는 그 흔들림조차 감사할 수 있는 나이가 되었습니다. 정호승 시인의 수선화에게입니다. 수선화에게, 정호승. 내가 올 때까지 나는 세상의 모든 꽃들을 문 밖에 세워두었다. 너는 화려하지 않지만 향기로운 마음으로, 흐린 눈으로 나를 바라보았다. 겨울 들판에 흰 눈이 내린 날, 수줍은 듯 내가 고개를 숙이며 왔을 때 나는 세상의 모든 꽃들을 문 밖에 세워두었다. 내가 조용히 피어나는 소리를 들으며 나는 생각했다. 사랑은 화려한 것이 아니라 조용한 것이라고. 사랑은 뜨거운 것이 아니라 따뜻한 것이라고. 사랑은 화려한 것이 아니라 조용한 것이라고. 이제야 알게 됩니다. 진짜 사랑은 조용했다는 것을. 아내가 매일 아침 차려준 밥상, 빨아준 양말, 다려준 셔츠. 그 평범한 일상 속에 사랑이 있었다는 것을. 사랑은 뜨거운 것이 아니라 따뜻한 것. 젊은 날의 뜨거운 열정도 좋았지만 지금의 잔잔한 온기가 더 소중합니다. 수선화처럼 수줍게, 조용히, 하지만 깊은 향기로 평생을 함께한 사람들이 있습니다. 그들에게 이제라도 고마움을 전하십시오. 한민복 시인의 저녁에를 들어보시죠. 저녁에, 한민복. 먼 데서 물 흐르는 소리. 가만히 들으면 마음이 깨끗해진다. 나는 오래 더러웠구나. 흐르는 물 소리처럼 살아야지 생각하다가 흐르는 물 소리는 하루도 쉬지 않고 저절로 흐르는데 나는 왜 살아야지 하고 생각부터 하는가? 나는 왜 살아야지 하고 생각부터 하는가? 자연은 애쓰지 않습니다. 물은 그냥 흐르고 꽃은 그냥 피고 새는 그냥 노래합니다. 하지만 우리는 너무 많이 애를 썼죠. 더 많이 벌어야 한다고, 더 성공해야 한다고, 더 인정받아야 한다고.
그렇게 평생을 애쓰며 살았습니다. 나는 오래 더러웠구나. 이 고백 속에는 깊은 반성이 담겨 있습니다. 욕심으로, 집착으로 더러워진 마음. 이제는 물처럼 살아도 됩니다. 자연스럽게, 저절로. 애쓰지 않고도 흘러가는 삶을 살아도 됩니다. 정현종 시인의 방문객을 들어보시죠. 방문객 정현종. 가끔 어떤 사람한테서는 풀잎 냄새가 난다. 그늘 한 점 없이 헤엄칠 수 없을 만큼 뜨거운 바다로 나가 땀범벅이 되어 돌아온 고기잡이 사내한테서 나는 바다 냄새 같은 것. 가끔 어떤 사람한테서는 그 사람이 견뎌온 시간의 냄새가 나고, 또 가끔 어떤 사람한테서는 그가 견디어 낸 일들의 냄새가 나고, 방문객이 돌아간 뒤 문득 나는 소나무 숲을 거닐었다. 가끔 어떤 사람한테서는 그 사람이 견뎌온 시간의 냄새가 난다. 당신에게서도 그런 냄새가 납니다. 60년을 견뎌온 시간의 냄새, 수많은 일들을 견디어 낸 삶의 냄새. 그것은 명예나 지위가 아닙니다. 바다 냄새, 풀잎 냄새처럼 당신의 땀과 눈물이 배어있는 진짜 삶의 향기입니다. 그 냄새가 당신을 당신답게 만들고 당신을 존경받게 만듭니다. 소나무 숲을 거니는 것처럼 이제는 담담하게 삶을 돌아볼 수 있는 여유가 생겼습니다. 복잡하게 살지 말라고 시인들은 우리에게 속삭입니다. 삶의 깨달음은 거창한 게 아닙니다. 아침 햇살의 따스함을 느끼는 것, 커피 한 잔의 향기를 음미하는 것, 손자의 웃음소리에 웃을 수 있는 것, 그런 소소한 일상 속에 진짜 행복이 있다는 것을 아는 것. 그것이 60년을 살아온 당신이 얻은 가장 큰 지혜입니다. 내려놓음으로써 비로소 보이는 것들. 이제 그것들을 누리며 사십시오. 인생의 황혼기라고도 하지만 황혼은 하루 중 가장 아름다운 시간입니다. 당신의 남은 인생도 그렇습니다. 가장 성숙하고 가장 자유롭고 가장 당신다운 그런 시간이 될 겁니다. 제사장, 가족과 애정, 말로 다하지 못한 사랑의 고백. 네 번째 장은 가족과 사랑입니다. 가장 사랑하면서도 가장 서툴렀던 말, 고맙다와 사랑한다는 말. 아버지의 사랑은 늘 단단한 침묵 속에 숨겨져 있었습니다. 먼저 나태주 시인의 풀꽃을 다시 들어보시죠. 풀꽃, 나태주. 자세히 보아야 예쁘다. 오래 보아야 사랑스럽다. 너도 그렇다. 자세히 보아야 예쁘다. 오래 보아야 사랑스럽다. 결혼 초 아내가 예뻐 보였습니다. 하지만 시간이 지나면서 당연하게 여겼죠. 매일 아침 밥을 짓고 빨래를 하고 아이들을 돌보는 아내의 모습이. 하지만 이제 알게 됩니다. 자세히 보니 아내가 얼마나 예쁜 사람인지, 오래 보니 얼마나 사랑스러운 사람인지, 주름 하나하나에 굵어진 손마디에 백발 사이사이에 당신을 향한 사랑이 새겨져 있다는 것을 이제라도 자세히 오래 보십시오. 곁에 있는 사람들을. 김현승 시인의 가을의 기도입니다. 가을의 기도, 김현승. 가을에는 기도하게 하소서. 낙엽들이 지는 때를 기다려 내게 주신 겸허한 모국어로 나를 채우소서. 가을에는 사랑하게 하소서. 오직 한 사람을 택하게 하소서. 가장 아름다운 열매를 위하여 이 비옥한 시간을 가꾸게 하소서. 가을에는 기도하게 하소서. 인생의 가을에 접어든 당신에게 주어진 시간입니다. 낙엽들이 지는 때를 기다려 내게 주신 모든 것이 떨어지고 정리되는 시간이지만 그것은 슬픔이 아니라 완성입니다. 가을에는 사랑하게 하소서. 이제는 진짜 사랑을 할 시간입니다. 조건 없이, 계산 없이 오직 한 사람을 택하게 하소서.
평생을 함께한 그 사람을 이제는 진심으로 사랑하게 하소서. 가장 아름다운 열매를 위하여. 당신의 인생이라는 나무에 맺힐 마지막 열매, 그것은 사랑입니다. 안도현 시인의 너에게 묻는다를 들어보시죠. 너에게 묻는다, 안도현. 연탄재 함부로 발로 차지 마라. 너는 누구에게 한 번이라도 뜨거운 사람이었느냐? 짧지만 강렬한 질문입니다. 너는 누구에게 한 번이라도 뜨거운 사람이었느냐? 당신은 뜨거운 사람이었습니다. 차가운 겨울, 연탄처럼 온 가족을 따뜻하게 데운 사람. 다 타서 재가 되어서도 쉽게 식지 않는 온기로 남은 사람. 그것이 바로 아버지, 당신이었습니다. 연탄재를 함부로 차지 말라는 것처럼 당신의 헌신도 함부로 여겨져서는 안 됩니다. 당신은 평생 뜨거운 사람으로 살았습니다. 그것만으로도 충분히 자랑스럽습니다. 피천득 시인의 인연을 들어보시죠. 인연, 피천득. 인연은 스쳐가는 것이 아니라 스며드는 것이다. 내 삶 속에 스며든 그대여, 고맙습니다. 인연은 스쳐가는 것이 아니라 스며드는 것이다. 아내와의 인연이 그랬습니다. 처음엔 스쳐가는 만남인 줄 알았지만 어느새 당신의 삶 깊숙이 스며들었죠. 이제 아내 없는 삶은 상상할 수 없습니다. 그만큼 깊이 스며들었으니까요. 내 삶 속에 스며든 그대여, 고맙습니다. 이 한마디를 이제라도 전하십시오. 말로 하지 않아도 알 거라고 생각하지 마십시오. 말로 해야 전해집니다. 유한진 시인의 엄마 걱정입니다. 엄마 걱정, 유한진. 엄마가 아프니까 세상이 아팠다. 세상이 병원이 되고, 세상이 약국이 되고, 세상이 주사바늘이 되어 세상이 온통 아팠다. 엄마가 아프니까 나도 아팠다. 자식이 아프면 부모가 더 아픕니다. 자식이 힘들면 부모가 100배 더 힘듭니다. 그것이 부모의 마음이죠. 당신도 그랬습니다. 자식이 시험에 떨어졌을 때, 취직이 안 됐을 때, 연애에 실패했을 때, 혼내는 척했지만 속으로는 함께 울었습니다. 세상이 온통 아팠다던 것처럼 부모의 사랑은 그런 겁니다. 아이의 고통을 대신 짊어지고 싶은 마음. 자식들은 이제 다 컸지만 당신의 그 마음은 변하지 않았습니다. 이혜인 수녀님의 그대 있음에를 들어보시죠. 그대 있음에, 이혜인. 그대 있음에 내가 있고, 내가 있음에 그대가 있습니다. 그대 아니면 내가 아니고, 내가 아니면 그대가 아닙니다. 우리는 서로 의지하며 함께 살아가는 소중한 사람들입니다. 그대 있음에 내가 있고, 내가 있음에 그대가 있습니다. 가족이란 그런 존재입니다. 아내 없는 나, 자식 없는 나는 상상할 수 없죠. 서로가 서로를 만들어 온 겁니다. 우리는 서로 의지하며 함께 살아가는 소중한 사람들. 이 당연한 진실을 우리는 너무 늦게 깨닫습니다. 당연하다고 여겼던 그 존재들이 얼마나 소중한지 이제라도 알게 된 것이 다행입니다. 오늘 저녁 가족들에게 고맙다 한마디를 건네보십시오. 김소월 시인의 먼 후일을 들어보시죠. 먼 후일, 김소월. 먼 후일. 당신이 찾으시면 그때의 내 말이 잊었노라. 당신이 속으로 그럴 리가 하실 때에 믿으세요. 그러면 당신은 그럼 잊었느냐? 노하여라. 아니 잊었노라. 대답하면 당신은 어이없어. 그럼 기억하느냐? 다시 물으면 아니 잊었노라. 이렇게 슬픈 마음 표할 길이 없어요.
이렇게 슬픈 마음 표할 길이 없어요. 우리 세대 남자들의 고백입니다. 사랑한다는 말도, 그립다는 말도, 고맙다는 말도 제대로 표현하지 못했습니다. 잊었노라고 말하면서도 한 번도 잊은 적 없었고, 기억하느냐고 물으면 아니 잊었노라고 또 말하는 이 서툰 마음의 표현이 당신의 삶이었습니다. 하지만 사랑하는 사람들은 알고 있습니다. 당신의 그 서툰 표현 뒤에 얼마나 깊은 사랑이 숨어 있었는지. 천천히 진심을 담아 말로 다하지 못한 사랑. 우리 세대 남자들은 사랑을 표현하는데 서툴렀습니다. 사랑한다는 말 한 번 제대로 하지 못했죠. 하지만 아내는 알고 있습니다. 자식들도 알고 있습니다. 당신의 사랑이 말이 아닌 행동으로 표현됐다는 것을, 그것으로 충분했다는 것을. 곁에 있는 아내를, 그리고 가끔 보는 자녀들을 향한 당신의 헌신. 당신의 사랑은 그 어떤 화려한 말보다 깊고 숭고했습니다. 이제라도 늦지 않았습니다. 오늘 저녁 아내의 손을 잡아보십시오. 고생했어. 한마디만 건네도 좋습니다. 기다리는 것이 아니라 스스로 봄이 되려고 애쓰는 것. 제5장 용기와 재기. 다시 한번 굳건히 걸어갈 힘. 마지막 장입니다. 용기와 재기. 당신의 남은 인생은 종착역이 아닌 자유라는 이름의 새로운 시작입니다. 다시 용기를 내십시오. 먼저 정호승 시인의 슬픔이 기쁨에게를 들어보시죠. 슬픔이 기쁨에게. 정호승. 나는 이제 너에게도 슬픔을 주겠다. 사랑보다 소중한 슬픔을 주겠다. 겨울밤 거리에서 귤며 잘 놓고 살아온 추위와 떨고 있는 할멈에게 귤값을 깎으면서 기쁨은 자라고 슬픔은 깊어간다. 나는 이제 너에게도 슬픔을 주겠다. 기쁨이여, 너를 사랑하는 슬픔을 주겠다. 사랑보다 소중한 슬픔을 주겠다. 사랑보다 소중한 슬픔을 주겠다. 역설적이지만 진실입니다. 슬픔을 겪어본 사람만이 진짜 기쁨을 알 수 있고, 아픔을 견뎌낸 사람만이 진짜 행복을 느낄 수 있습니다. 당신이 겪었던 모든 슬픔과 고통은 헛되지 않았습니다. 그것들이 당신을 더 깊은 사람으로, 더 따뜻한 사람으로 만들었으니까요. 귤값을 깎으면서 기쁨은 자라고 슬픔은 깊어간다. 타인의 고통을 이해할 수 있는 마음이 생긴 겁니다. 당신의 슬픔은 당신을 더 인간답게 만들었습니다. 이혜인 수녀님의 민들레의 영토를 들어보시죠. 민들레의 영토. 이혜인. 보잘것없는 들풀이라 했어. 그 꽃 피울 권리마저 빼앗길 수는 없는 일. 보잘것없는 인생이라 했어. 사랑할 권리마저 빼앗길 수는 없는 일. 민들레는 민들레의 영토에서 민들레꽃 피워 올리고, 나는 나의 영토에서 나의 꽃 피워 올리리라. 나는 나의 영토에서 나의 꽃 피워 올리리라. 당신에게도 당신만의 영토가 있습니다. 비록 작은 영토일지라도 그곳에서 당신의 꽃을 피울 권리가 있습니다. 나이가 많다고, 은퇴했다고, 힘이 없다고 꿈꿀 권리를 빼앗길 수는 없습니다. 보잘것없는 인생이라 해서 사랑할 권리마저 빼앗길 수는 없는 일. 당신의 인생은 보잘것 없지 않습니다. 지금부터라도 하고 싶었던 일을 시작하십시오. 배우고 싶었던 것을 배우고 가보고 싶었던 곳에 가십시오. 이제 와서 뭐하러라는 말은 하지 마십시오. 시작하기에 너무 늦은 때란 없습니다. 도종환 시인의 담쟁이를 들어보시죠. 담쟁이 도종환. 저것은 벽. 어쩔 수 없는 벽이라고 우리가 느낄 때, 그때 담쟁이는 말없이 그 벽을 오른다. 물 한 방울 없고 씨앗 한 돌 살아남을 수 없는, 저것은 절망의 벽이라고 말할 때
담쟁이는 서두르지 않고 앞으로 나아간다. 한 뼘이라도 꼭 여기서 머물러야 한다고 말할 때 담쟁이는 길을 열고 보이지 않는 계단을 밟고 결국 그 벽을 넘는다. 담쟁이는 말없이 그 벽을 오른다. 당신도 평생 그렇게 살아왔습니다. 수많은 벽 앞에서 좌절하지 않고 한 걸음 한 걸음 나아갔습니다. 저것은 절망의 벽이라고 모두가 말할 때도 당신은 서두르지 않고 앞으로 나아갔죠. 보이지 않는 계단을 밟고 결국 그 벽을 넘는다. 이제 와서 포기할 이유가 없습니다. 남은 인생의 벽도 당신은 넘을 수 있습니다. 담쟁이처럼 천천히 그러나 꾸준히. 당신에게는 그럴 힘이 있습니다. 평생 증명해 왔으니까요. 김남주 시인의 겨울나무를 들어보시죠. 겨울나무 김남주. 겨울나무는 봄을 기다리는 것이 아니라 스스로 봄이 되려고 애쓰는 것이다. 보라, 저 나무들을 온몸으로 봄을 밀어올리고 있지 않은가. 온몸으로 봄을 밀어올리고 있지 않은가. 봄은 기다린다고 오는 게 아닙니다. 스스로 봄이 되려고 애써야 합니다. 당신의 남은 인생도 마찬가지입니다. 행복은 기다린다고 찾아오지 않습니다. 스스로 행복이 되려고 애써야 합니다. 겨울나무는 봄을 기다리는 것이 아니라 스스로 봄이 되려고 애쓰는 것. 지금 당신은 겨울나무처럼 보일지 모릅니다. 하지만 당신의 내면에서는 이미 봄이 준비되고 있습니다. 온몸으로 봄을 밀어올리고 있습니다. 조금만 더 힘을 내십시오. 봄은 반드시 옵니다. 시문 시인의 그날이 오면을 들어보시죠. 그날이 오면 시문. 그날이 오면은 삼각산이 일어나 더덩시 춤이라도 추고 한강물이 뒤집혀 용솟음 칠 그날이 이 목숨이 끊기기 전에 와주기만 할 양이면 나는 밤하늘에 나르는 까마귀와 같이 종로의 인경을 머리로 들이받아 울리오리다. 두개골은 깨어져 산산조각이 나도 기뻐서 죽사옴에 오히려 무슨 한이 남으오리까. 그날이 오면은 독립을 향한 간절한 염원을 담은 시입니다. 하지만 이 시는 우리 모두의 그날을 이야기하고 있습니다. 당신이 기다리던 그날, 이 목숨이 끊기기 전에 와주기만 할 양이면 당신도 그런 날을 기다렸습니다. 가난이 끝나는 날, 전쟁이 끝나는 날, 그리고 그날이 왔습니다. 당신이 살아서 그날을 맞이했습니다. 자식들이 대학 가는 날, 내 집 마련하는 날, 손주를 보는 날, 기뻐서 죽사옴에 오히려 무슨 한이 남으오리까. 이제 당신에게는 새로운 그날이 기다리고 있습니다. 자유롭게 당신답게 사는 그날. 마지막으로 윤동주 시인의 쉽게 쓰여진 시를 들어보시죠. 쉽게 쓰여진 시, 윤동주. 창밖에 밤비가 속삭이는데 시 한 줄 쓰지 못하고 내 너를 안고 간다. 내 살 한 점 깎았어. 너를 보내고 맨 먼저 찾아오는 첫순이. 나는 그를 사랑하니까 그와 함께 살아가야지. 그가 속삭이는 말을 들으면서 내 살 한 점 깎아서 너를 보내고. 시 한 줄 쓰는 것도 쉽지 않듯 삶도 쉽지 않았습니다. 하지만 당신은 내 살 한 점 깎아서라도 해냈습니다. 가족을 위해, 나라를 위해, 더 나은 내일을 위해. 맨 먼저 찾아오는 첫순이. 나는 그를 사랑하니까. 다가오는 미래를, 새로운 시작을 사랑하십시오. 그와 함께 살아가야 합니다. 그가 속삭이는 말을 들으면서 당신의 남은 인생이 속삭이고 있습니다. 이제는 당신을 위해 살라고 천천히 격려하며. 당신은 이 시대를 가장 강인하게 살아낸 영웅입니다. 이제 두려움을 버리고 가장 당신다운 삶을 살아갈 힘을 얻으십시오. 시가 당신에게 준 것은 바로
그 새로운 시작에 대한 확신입니다. 긴 시간 동안 함께 해주셔서 진심으로 감사합니다. 32편의 시가 흐르는 동안 당신의 영혼은 충분한 위로를 얻으셨으리라 믿습니다. 당신이 흘린 눈물, 묵묵히 걸었던 그 모든 발자국, 그 하나하나가 곧 시였습니다. 고향을 떠나며 흘렸던 눈물, 청춘을 바쳐 일했던 그 고단한 날들, 가족을 위해 참았던 수많은 순간들, 그 모든 것이 헛되지 않았습니다. 천천히 진심을 담아 세월의 무게를 홀로 버텨낸 당신, 참으로 잘하셨습니다. 당신은 이미 충분히 훌륭한 삶을 살았습니다. 이제는 당신 자신을 위해 살 권리가 있습니다. 남은 시간은 당신의 것입니다. 하고 싶은 것을 하십시오. 가고 싶은 곳에 가십시오. 더 이상 미루지 마십시오. 오늘이 가장 젊은 날입니다. 오늘 들었던 32편의 시 중에서 당신의 삶에서 가장 큰 울림을 주었던 시는 무엇이었습니까? 댓글로 그 시의 제목이나 당신의 가슴을 울린 한 구절을 남겨주십시오. 나 보기가 역겨워 가실 때에는 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 자세히 보아야 예쁘다. 아름다운 이 세상 소풍 끝내는 날. 어떤 구절이라도 좋습니다. 당신의 감동을 공유할 때 우리는 외로운 섬이 아닌 서로의 삶을 지탱하는 따뜻한 공동체가 됩니다. 이 영상이 당신에게 작은 위로가 되었다면 좋아요 버튼을 눌러주십시오. 그리고 구독해 주십시오. 저희는 다음 주에도 당신의 고독한 시간을 위로하고 응원할 수 있는 깊은 지혜를 가지고 다시 찾아뵙겠습니다. 당신은 혼자가 아닙니다. 이 시를 듣는 수많은 분들이 당신과 같은 마음으로 같은 시절을 살아왔습니다. 우리는 함께 웃고 함께 울고 함께 견뎌온 한 시대를 살아낸 동지들입니다. 오늘 하루도 수고 많으셨습니다. 내일도 모레도 당신의 하루하루가 작은 시처럼 아름답기를 바랍니다. 끝까지 시청해 주셔서 감사합니다. 사랑합니다. 여러분.